খর কষ্ট করে। ঘটনা অইছে কিতা জানো, কবির ভাই, এখন কওয়া অইতে পারে, এখন যদি তুমার যদি সময় বার করতে পারো, আমি তো আমার এখন নিজর নিজে ভিডিও চলে, ইউটিউব, টিকটক সব আমি নিজে হ্যান্ডেল করতে পারি, কেউ লাগে না। এখন তো যদি সময় বার করতে পারো, তারিখ তুরিখ নাই, মানে আইতে পারলে বাস ভাই আইতাম পারবো, না অইলে তো নাই, ঠিক আছে? আরে মনে করো আমার আর সাপোর্ট লাগে না, অন্য মানুষ লাগে না, ওখান আর কি যে মনে করো শুক্রবারে যেদিন অবশ্য তাহলে ফোনে মারিও, যত মারিও। ফোন, আমি কই ফোন, তুমার নাম্বারটা আমারে ইমোত দিও, তুমার নাম্বার নাই, গেছে গিয়া মোবাইল পাল্টানি। তুমি নাম্বারটা দিও ওটাই গিয়া। আর তুমি শুক্রবারে না নি, তুমারে কইলাম মানে, তুমি আমারে একটা ফোন দিয়া কইও, আগর দিন বৃহস্পতিবারে, বেলে রেবো ফিরি নি আইতাম নি। বুঝছো নি? আমার মনো থাকে না, অউ অইলো বেড়া। তুমি আমারে কইও, আমি দরকার অইলে তুমারে, তুমি যাইবায় গিয়া কষ্ট করি আমরা ওটা, আইতে তুমারে আমি দাসো বাজার পর্যন্ত দিয়া যাই। দাসো বাজার আনিয়া দিয়া যাই, বুঝছো নি? হয়। আমারে কথা লগে তাহলে। আমি বেটা কামলা মানুষ। না। আমার পেটের দায় দুনো এটা শুক্রবারে তো, এখন তো শুক্রবারে, তো প্রতি শুক্রবারে টাইম বার অইতো। আর আমি কোনো ট্রেডিং করি না, ওই যে বাঁশি যে আতো লইছি। আজ থেকে মনে হয় 30, প্রায় 30 বছর আগে বাঁশি বাজাইতাম। আর তার বাঁশি বাজানি দেখিয়া ও আবার নয়া করে আতো লইছি। লইয়া এর বাদে ও মনে হয় বাজাই না, এমনি করো তো। যে কোনো জিনিস মনে হয় চালু থাকলো, যে কোনো জিনিস করা যায়। ওই যে নাটকের কথা যে কইলা, নাই নি? আছে, ও আছে। ও নাটকের ফাঁস ওই যে আপনি আজকে আমার কাছে বলেন। আজকে তো আমি তো নাটক মাটক করছি না। তুমি আমার লগে নাইনো গেলে আইলা, আইলা, মানে কইবো আর। না আইলে তো তুমি আমার লগে তাহলে যাবে, এমনি তোমার এই যাই এটা। ও তো আরো বেটা জুড়ে দেয় এখন আমার এক ধরে লইলা। প্রায় ইগো 18,000। প্রায়, 18,000। প্রায় মনে করো এ 40,000 টাকা এখন ইনকাম করে পেজ থেকে, ফেসবুক, ইউটিউব থেকে মাসে। ঘটনা অইলো গিয়া ভিউয়ার্স, আমরা আইছি, ও ভাই দেখাও সাইড, ওটা খেজুরের বাটি। চা খা, বাটি যা। চা খাইয়া খাইয়া ইয়ে করো। এখন ঘটনা অইলো গিয়া আমরা আইছি অনো খেজুর বাগানো দাসের বাজার, দাসের বাজার, মৌলভীবাজার সংলগ্নে আর কি। দাসের বাজার, জেলা মৌলভীবাজার পড়ছে বড়লেখা সংলগ্নে দাসের বাজার। তো আপনারা অবশ্যই ওখানো আইবা। আর এখানোর দৃশ্য খুব সুন্দর। আর অনো মানে পর্যটক, ও যে এই জায়গাটা, ইনো আর কি পর্যটক অকল আইয়া অনো চাও খাইন। তো আপনারা অবশ্যই অনো আইবা। আর আপনারা অবশ্যই ভালা লাগবো। আর আমরাও চাইর পাঁচজন আছলাম, ও ক্যামেরাম্যান একজন, আর আমরাও চাইরজন। তো আমরার লাগি দোয়া করবা, যাতে বাঁশ উশ ফাতাই রই যায়, মানে বেড়াল উড়াল অই যায় আর কি, মানে ভাইরাল অইতো, দোয়া করবা। আর ইটা লাইকটা, কমেন্ট টমেন্ট, শেয়ার টেয়ার ইটা করিও না, ইটা করিও না, ইগু মানুষ বেশ ভালা না, করিও না না, ইটা। তাইন কইরা আর কি, তাইন কইরা লাইক করতায় না, আর বাথরুম করতায় না, আর কমেন্ট করতায় না, ওই যে কমেন্ট। ইটা করিও না, তো অবশ্যই কমেন্ট করবা, লাইক করবা, শেয়ার করবা, কিন্তু কমেন্ট উমেন্ট বাথরুম করবা না। ইটা ইয়ার প্রাকৃতিক লাগি, মানে পরিবেশর লাগি খারাপ জিনিস, এনভায়রনমেন্ট পলিউশন, বুঝছেন নি? আল্লাহ হাফিজ, ভালা থাকবা।